자, 오늘은 고양이 탐방을 한번 해볼 거예요. 고양이 보면은 눈이 굉장히 초롱초롱합니다. 길냥이들은 원래 눈이 굉장히 초롱초롱하고요. 그 다음에 코는 굉장히 반들반들해요. 코 좀 잠깐 보죠. 코 이렇게 생겼고요. 그 다음에 수염도 굉장히 긴 편이에요. 수염은 절대로 자르면 안 됩니다. 얘네들이 평행 중심을 유지하기 위한 그런 용도라고 해요. 그리고 이빨도 굉장히 날카롭고요. 코도 굉장히 귀엽고 귀는 이렇게 생겼어요. 와, 길냥이들의 특징은 굉장히 사람을 좋아합니다. 제가 만져도 도망치지 않아요. 그리고 발가락, 가끔가다 이렇게 무는 경우가 있는데 절대 물면 안 되고. 그리고 고양이들은 이렇게 꼬리가 이렇게 있어요. 꼬리가 와. 그리고 고양이들의 특징은 봐봐요. 제가 만지려고 하면 도망가요. 도망가지 말란 말이야. 일로 오란 말이야. 어디 보자. 그리고 고양이들의 특징은 굉장히 귀엽게 생겼어요. 그죠? 굉장히 귀엽게 생겼죠? 굉장히 귀여워요. 아이, 귀여워요. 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 귀여워요.